휴일 전국적으로 바람이 강하게 불겠습니다. 내일 아침은 늦가을 추위가 찾아온다는 예보인데요. 자세한 날씨 기상캐스터 연결해 알아보겠습니다. 한가인 캐스터. 네, 시간이 갈수록 이곳 인사동의 인파도 더 늘고 있습니다. 완연한 가을 정취를 느끼는 나들이객들과 관광객들이 많이 보이는데요. 현재 전국 하늘 대체로 맑게 드러나 있습니다. 하늘의 구름량은 점차 많아지겠습니다. 전국의 공기질은 좋음에서 보통 단계로 무난하겠습니다. 오후부터 밤사이 전국에 바람이 강하게 불겠는데요. 동해안으로는 높은 너울성 파도가 해안가로 밀려들겠습니다. 안전사고에 주의가 필요하겠습니다. 낮 동안 날은 온화하겠습니다. 현재 서울은 17.5도, 부산 19.8도, 강릉 19.5도로 올라 있습니다. 내륙 곳곳으로 일교차가 크겠습니다. 차츰 북쪽에서 찬바람이 내려오기 시작하겠고요. 내일 아침은 기온이 오늘보다 크게 떨어지겠습니다. 오늘 아침 10.9도로 온화했던 서울은 내일 아침 4도로 8도가량 기온이 곤두박질치겠고요. 대관령 영하 2도 등 영하권 추위를 보이는 곳도 있겠습니다. 한기가 파고들면서 화요일에는 날이 더 추워지겠는데요. 바람이 강해서 주 초반 체감 추위는 더 심하겠습니다. 내륙과 산지 곳곳으로 서리가 내리고 얼음이 얼겠습니다. 따뜻한 옷차림 하셔야겠고요. 급격한 기온 변화에 건강 잘 챙기셔야겠습니다. 늦가을 추위는 화요일 낮부터 차츰 풀릴 전망입니다. 수능일인 목요일에는 큰 추위 걱정 없겠습니다. 지금까지 날씨 전해드렸습니다.